สบายดียามเช้าพี่น้องเอ้ย แสงตะเว็นส่องอีกแล้ว ยามเช้าๆ ตื่นเช้ามากะจักหยังเข้าตาเจ็บตาปานนี้ โอ้ย ตื่นเช้ามากะเจ็บตาพี่น้องเอ้ย อากาศนิ่งเลยมื้อนี้ มันสิฮ้อนบ่จักเบิ่ง คือสิฮ้อนเลยนะได้ เราเบิ่งอาการว่าสิฮ้อนหรือสิหนาว สองสาวก็ไปแล้ว ลงเถียงนาอีกแล้ว สองสาว เจ็บตาตอนนี้ โอ้ ขี้เหงื่อเข้าตานะ เจ็บแฮงเลย เป็นตาหลอดอยู่บ้านนั่นนี่ เขาคือสิก้อนใหญ่เติบ เบิ่งคัดละงางละงาง โอ้ มะเขือเฮาออกดอก สีดหมากดกให้ก็ออกดอกหลาย สองสาวไปแล้ว ไปแวมไปแวมไปเลยลงเถียงนา เขาก็ไปขอเงินนำเขาแหละ บางมื้อก็ได้ บางมื้อก็บ่ได้ ตามภาษา ก็ได้บ่ได้ก็แม่น้ำบ่ให้ มันได้ก็บ่ได้เอาให้ มันได้ก็ได้ ได้หลายมากก็ให้แบ่งกิน กินหลายมันก็เบิดหลาย แต่เฮาก็พยายามสอนอยู่เด็กน้อยนี่ ให้เก็บเงิน ให้เก็บเงิน แต่ก็ยาก สองสาวนี่ว่าได้ก็เขามีแต่ซื้ออย่างเดียว ได้หลายก็ซื้อหลาย ก็เลยจนปัญญา บัดสุดท้ายมันก็ สุดท้ายแหละ มันบ่ได้เกี่ยวกับเฮาที่ว่า มันเกี่ยวกับสายเลือดพู้นแหละ การใช้เงินเอาไปเอามา พ่อแม่เขาใช้แนวใด ลูกเขาเจ้าก็ใช้แบบนั้น สไตล์เดียวกัน เฮาพยายามสอนทุกอย่าง ให้เก็บเงิน บ่ให้ซื้อหลาย คือเก่า เฮาก็เมื่อยเว้า เลยว่าปล่อยไปอะ ตามแล้วแต่เราเด้อ บางทีป้าลุงฝากให้ก็ให้เก็บไว้ ก็บ่เป็นคือคิด ตะเว็น ถ้าเอานี้มันเป็นไหลแหว่เข้ามานะ ขี้ดื้อ แหว่เขาอัน มันพรากจากหมู่นะ ตัวเดียว เพราะว่าเป็นไหลกัด ใครละแหว่เขาบ่ตาย ปกติมันก็บ่เฮ็ดดอก มันถืกยิงมามันเจ็บนะ ขี้ดื้อบ่ ยอมจำนนเนี่ยนั่น ให้ยอมนี่ หลายคนก็แนะนำว่าให้เอาขี้งัวใส่ว่าซั่น เฮาใส่ไปเลยเด้อ ขี้งัวอยู่ในพืชนี่แหละ เต็มเบิดแล้ว เฮาก็หว่านปุ๋ยลงไปอีก หว่านปุ๋ยลง ใส่ขี้งัวลงไป ใส่ขี้งัวบักหลายๆ เต็มเบิดแล้ว ขี้งัวนะ ก็รอเบิ่งว่ามันสิออกส่ำใด ตอนนี้ก็แหนงก็เริ่มมี เริ่มแตกออกมาอยู่ แต่ว่าบ่ฮู้ว่าสิออกส่ำใดล่ะ สิพอได้แกงบ่หรือจั่งใด ลำนี่ก็ตัดใหม่ รอเบิ่ง บางทีเพิ่นว่าตัดสูงเกินไป ตัวสูงตัวต่ำนะ ต้นนี้สูง บ่สูงปานใด อาศัยว่ามันออกตามตามัน ขี้งัวใส่เต็มเลย ทั้งปุ๋ยทั้งหยัง สูบน้ำใส่มันยังสุ่มอยู่ ตัดก็บ่ได้ตัดเบิด ลองเบิ่งพี่น้อง คันมันออกก็สิตัดเพิ่มอีก ลำอ่อนมัน ทดสอบเบิ่งซื่อๆ ลองทดลองเบิ่ง จะออกแท้หรือออกจั่งใด แต่ว่าขี้งัวกับปุ๋ยนะใส่ไปเรียบร้อยแล้ว ต้องห่วงเลย ใส่เรียบร้อย มาเก็บมะกอกก่อนเอาเลย เก็บมะกอก มันสิมีอยู่บ่น้อ นี่ก็สิมาเว้าเรื่องนิสัยคนตามที่เห็นกันมาเนาะพี่น้อง อันนี้มันก็มีเปอร์เซ็นต์หลายกว่านะ ที่ว่าพ่อแม่เป็นแบบใด ลูกก็จะเป็นแบบนั้น ทุกสิ่งทุกอย่างมันก็อยู่กับที่ว่า พ่อแม่เป็นผู้สอน ลูกจะดีกับพ่อแม่สอนดี ลูกก็จะดี ก็จะมีเปอร์เซ็นต์ดีหลายกว่า เพราะว่าคนอื่นสอนก็ยังบ่ส่ำพ่อแม่ บ่เท่าเลือดเจ้าของ ถ้าเลือดเจ้าของสอนนะมัน หรือว่าเฮ็ดให้เห็นนะมันจะอันนั้นกว่า แต่ว่าคือเฮาพยายามส่ำใดก็คือว่า ก็ได้แต่พยายามนะ สุดท้ายมันก็สูญเปล่า มันเมื่อย ที่พยายามสอนให้เขาเป็นจั่งซั้นเป็นจั่งซี้นะ แต่มันก็บ่ได้คือเป้า บ่ได้คือที่เฮาคิดไว้นะ บ่มีจักหน่วยเลยบ่ กอก มีหน่วยหนึ่ง เห็นหน่วยเดียว คือออกหน่อยแท้ สิเอาไปใส่ลาบไก่เนาะ ไก่จ่งไว้มื้อนะ สอง หามะกอกก็ได้หน่วยเดียว โอ้ย ได้หน่วยเดียวเนี่ยมะกอกก็ได้ โอ้ เตาพ่อใหญ่อ้อยใหญ่เนาะมัน ใหญ่เด้อเตาพ่อใหญ่อ้อย กำลังดังไฟใส่ บักใหญ่ๆเลย เตาพ่อใหญ่อ้อย เสียงผู้ใหญ่บ้านประกาศ บ้านศรีสว่าง มันจะเป็นงานบุญ ได้หน่วยเดียว โอ้ย ลุกเลยนะ มาบักไกลได้หน่วยเดียว เจ็บตาข้างนี่ โอ้ย คัดละงานละงานอยู่ มันอยู่นี่ก็สิใหญ่เติบอยู่ คัดอยู่ในตาเนี่ย เก็บมะกอกมาได้ อึดน้องก่อน ลองหอบที่ อีกหน่อยก็ยังนอนอยู่ ลาบไก่ที่มันเหลือแต่มื้อนั้นนะพี่น้อง เอาไว้เก็บ เอาไว้ลาบนะ มีขาหนึ่งกับโป่งหนึ่ง มะกอกเฮาก็สิมีแต่ช่วงหน้านี่แหละ เบิดหน้านี้ไปก็บ่ค่อยมีละ บ่มีละ ใส่เป็นบักนาวแทนถ้าบ่มี มื้อนี้ก็แดดแจ่มแต่เช้าเลย กอหน่อไม้เฮาก็จักจั่งใด ต้องรอไปอีก สิให้เด็กน้อยซื้อปุ๋ยมาอยู่ ใส่บักกะเพาะข้าวโพดนำ บ่ได้ใส่ปุ๋ยเลย ลองใส่ปุ๋ย อย่าเก็บผัก ล้างแล้วเบิดแล้วบ่ขวดนม ยังบ่ทันได้ไปโรงเรียนสองสาวก็ได้ ยังบ่ทันฮอดเวลาเขา ยังลงไปหาพ่อหาแม่ หาแม่ โอ้ย ย่างดีสวดหู น้ำเฮาก็เหลือเฟือ วางแผนกันว่าสิปลูกแตงโมได้บัดนี้พี่น้องเอ้ย บัดนี้สิลงแตงโม เจ้าว่าจึงว่าสิลงทางหนองน้อยนี่หรือ ถ้าบ่มีหัว ปลูกจักสามไฮ่ บ่สามก็สองไฮ่ ส่ำเฮาคั่วไว้ได้เนาะ คั่วไว้ แต่ว่าน้ำเฮามันเหลือเด้ แตงโมมันก็บ่ต้องหดดุปานใดก็ได้ ถ้าดินเฮาซุ่มคือนั่นน่ะ ก้นหนอง อันนี้นั่นมาปลูกทางนี้นะ โอ้ย ยังว่าคิดผิดอย่างหนักหน่วงเลย แต่ว่าอยู่พี้มันผัดมีหัวห้าวที่ดี ในใจก็อยากเฮ็ดฮอบหน้าเบิดพู้นแหละ ปลูกหยังก็ปลูกวะเนี่ย คิดผิดย้อนว่าผักเฮามันบ่งาม ดินมันกระด้าง กระด้างกระเดือกเลย บ่งามเลย ผักก็ได้ คือปลูกมันแก้วหั่นแหละ ก็บ่งาม ตัวดินก็ คิดผิดเลยสิมาวางแผนปลูกแคมหนองนี่ใหม่ ในมันก็ซื้อมาปลูกใหม่ ไก่ก็หลาย ก็สิปลูกก็ โอ้ย จักสิเฮ็ดจั่งใด ไก่ก็อยู่ซื่อๆ น้ำเฮาก็บ่ได้ใส่อิหยังเด้ บ่มีรายหาเด้ ยามแลงมา จักสิไปทางใดเอา หาแนวเฮ็ด รายจ่ายไปท่วมหัว นั่นแหละจังหวะ รายได้ก็บ่มี บ่มีรายได้ ใช้ถ่ายคลิปก็พอปานนั้นแหละ แทบบ่จะพอปลาแดกงัวหยัง ค่าอยู่ค่ากินก็พอแฮงอะนะ แฮงหนักหน่วง ให้คนคิดว่าคือสิได้หลาย โอ้ บ่คือคิด ตกยามแลงมา โอ้ย จังหวะ ปลูกต้นหมากหุ่งอีกบ่ ถ้าเบี้ยปลูกต้นหมากหุ่งแถวคันนา สวัสดีพี่น้อง คือได้ยินเสียงเด็กน้อย กูได้ยินเสียงเพิ่น เสียงเขา ส้มผัก ส้มผักบัว เดี๋ยวตอนแลงมื้อนี้ก็สิว่าสิลงไปขุดคุ้ม ตอนนี้ก็กินข้าวว่าสิเดินทางไปหาเขียดก่อน แล้วก็ตอนแลงจัก 3 โมง 4 โมง ลงไปขุดคุ้มซอยกัน ขอบคุณเด้อป้าลุงที่มาเบิ่งมาชม